無該下，該下，該下較近个，這個，無該下較近个吼。驚啊，驚啊！哎呀！幾擺到？幾擺五，幾擺四？朋友，幾擺五，幾擺四？無該下啦，無該下个，煞住啦。無該下，先先開，開出來先，兩分鐘。無變咯，師傅先用seadanya。啊，你無改哦，那是無擺多條个，朋友啊。無擺多條，seadanya了啦。啊，紅軍無買醬，師傅無改哦。啊，紅軍無醬哦，無改哦，哦。無去該下，該下，該下是你个救來先啊。你本身是真救啊，是你先，你救落來先啊，落新加坡啊。你新加坡落來你，啊，燒我去。你看啊，我這就幹嘛呢？我這在變幹嘛呢？好像熬个啊，熬一節个啦。你有新加坡無？查埔毋係落，落，落，查埔毋係落，落香港个啊？欸，新香港，係啊。啊，該个悉尼你做老本來啊。啊，啊，悉尼你做老本來。啊，然後該鄉親做過多，啊，打蠟燭了啦。有資料啊，無啊，無啊，三年後做，做到準準个，啊，無太好哦，啊，啊，因為做準準个吼，啊，無落先生啊，無做先生啊，做準準个吼，拉到公公吼，有天然吼，公民先生哦，啊，你也準準个本來哦，啊。做做事，你生意無單日子吼。啊，你咪有準準來啊。恁準就做恁準咯吼，啊，像差不多恁樣調查。啊，25號辦啊，辦查案啊，啊，該都強，清白个了啊。啊，像這樣个強啊，25號辦啊，像差不多恁樣啊，啊，調查案啊。啊，開新香港吧，無時間啊，3月落來講啊吼，啊，該个啥物事啊？今日係拜六拜四啊？今日拜四拜五？Hari apa sekarang？大家今日拜六。Jan Jan, sekarang hari apa, Jan? Jan Jan, hai. Oh, hari Jumat. 拜五啊。師傅，你咪照顧啊，照顧到啊。Papa tanya Cece hari apa sekarang? Bukan tanggal apa, hari apa? 𠊎存買了，做麼存做做个十啊，做做个十，你阿媽十做做个十。你𠊎存買了。燒佢著著。樣就落暗晚樣，你看。你看嘛，你看手呀，一滴啊。敢木馬个拜五，師傅木馬，木馬菜啊，師傅，木馬菜啊，做人做哩哦。燒，你係恁燒，燒東西咧。啊，該面上該部暗樣啊，叫通25啦，無跳了啦，不要頭。啊，25啦，叫十啊，那就不啦，啊，都二啊。有頭啦，毋是板啊，無買四板啊啦。啊，叫十25啦，啊，都無買四板啊啦。啊，有個定啊咯。啊，你咪反正準準來啊，甚至先買一滴香分你啊，一滴，老實講一滴香。啊，我人家春了啊，你面前了啊，啊，甚至買對啦，啊。做人家今日是你翻舊到來哇，啊，翻舊到準準來分𠊎哇，然後翻買一個字，啊，買一個字啊，蠟燭了啊，你幹嘛人了？啊。你空氣樣樣啊？哎，真是啊，你燒啊，燒無用个啦。還講那邊啊，燒。燒啊！你博佢啊，博師傅照顧啊。好，而家係博師傅照顧咯啦。啊，OK，有照顧，順順來啊。啊，該悉尼做出來先啊，悉尼啦，師傅啦。啊，悉尼你貼片啊啦，悉尼啦。啊，博佢落落來悉尼吼。啊。博佢翻落啦，恁悉尼落啦。啊，差不多香港就落來了。落一開香港的吼。啊，無去較落悉尼个，你呢？啊，差不多會快快啊，悉尼。啊，你做準準來啊，悉尼啊，毋叫來用，毋叫貓，毋叫沙，這邊用定啊。人叫佢殺啊，人叫殺啊。Kok aneh ya kamarnya. 無麼个aneh，無麼个好aneh。無麼个好aneh哈。有沒有杯kopi啊？啊？你們買？我們這樣啦，啊，我是打球啦。啊，我這是我做準準分𠊎啦，有一個啷啷个來哈。你是不沒救過來啊，哈。啊，做準準來啊，師傅。啊。哎呀。麼个地方啊？買个麵線。該村吂十字，該沙坡該村啊，無沙坡村呢。放落去啊，操作个生意啦。賣果子煙無啊，朋友啦，你看。往擺新年上去賣果子，切切皮皮啊。也係無變啊，行情無麼好啊，師傅，無計啊。這行情好好，先賣給分你。行情都無麼靚啊。行情毋靚哦，係就所以照顧我來哦，吼。啊，有照顧𠊎啊，哈。𠊎企業無信心。自家無做太太啊，啊，佢乜乜落去哦，拜拜咯，無信心个嘛。Seadanya了吼。你講自家無乜東西啊。Seadanya啦。該係九里，九里自家三六个啊，三六个啊。就恁多年了，這師傅。九里自家坐三六个啊，三六个啊。來，你買來。哎呀，做空姐，行行。Itu, yang bui belakang rumah. Ya, ambil satu ini. Oh, kan 有插嗎？有嗎？ Di belakang rumah ya. Sembahyang satu ya. Từ Sydney開來楊愛嬌，阿姐啊。哦，這Sydney吂開始，Sydney開來楊愛嬌。等Sydney開來楊愛嬌咧。啊，你放下啊，空人去啊。分人去啊。屋啊，Sydney落。啊，Sydney落你咩地哦，楊愛嬌，有屋賣啊。大家看啊。啊，Sydney落楊愛嬌屋賣啊，你分做準準了Sydney哦。啊，你咪做準準來咧Sydney咧。啊，你做準準來咧。300甲放佢落哦，Sydney啊。啊，Sydney放佢落300甲哦。啊，你做準準來啊，咧Sydney啊。差不多落嚟香港啊，反落Sydney个意思啦。啊，个意思啦，差不多落嚟香港，反落Sydney。無被跳。啊，佢恁樣呢，自家先人，佢來你恁樣來去的，自家恁樣去吧。你明白啦？佢用裝時間，恁樣去。啊，燒糊，還這個。別燒呀！哎呀，這一下錯過去，無人啊，沒用啊。等下，來換另外一邊來。等燒个米啊，新餐啊，米有，米啊，新餐啊，米啊，你放跌下來，米有米啊。米新餐，燒香燒香啊。你看Christian來了，給Christian買到香香，燒香香。修理修理啊！屋下照顧𠊎一下一千啷啷又毋怕去哦，一千啷啷呀！啊，又毋怕去。自家洗洗身體子，咩啲，無做誒，係嘛？無像佢个使用做太太了，無，也無做誒。哎呀。Dah, payu kopi tu ada. Beda. Ada pink tak, Dek? Seng Seng. Seng Seng, payu kopi tu, kan tu. Kopi aja. Asa愛Sydney inbox𠊎啊，無事無基本你都Sydney啊。啊，愛啥就inbox啊。你分咩啊？你个心態啊，發死，好，按照我先看，來看來个，你个心態未講來，啊，我心態。Jadi啊，𠊎講幾句話，分大家講，人生啊，記得記得咯，人生啊，咩啊？係興个人，今日興；係毋興个，今日毋興啊。記得記得啊。自家興个人，佢亂踩打到有啊。自家毋興咋？打了會死無啊？蒙古啊？準時分人來，人生。可能你這個寫，寫麼个石榴花啊？你講自家尋尋準啥啊？會恁久無出現時了，啊，都無堵著會無影，尋無石榴个吼。我說應該會種石榴，你看，寫石榴葉、石榴花啊。𠊎種多，𠊎會種會多石榴个kan。你講个呢，恁个樣啊，𠊎意思講，𠊎當然𠊎會摘石榴葉、石榴花，洗兩個塊啊，石榴葉了。啊，𠊎恁會多呀，恁會種啊，無佢，佢大牌真無奈，恁會種个。但是，恁樣係無石榴，還煮晒个，紅色个，紅色个石榴，還在。有哪subur-subur啊，樣樣。洗石榴花，你這洗兩粒，洗石榴，石榴葉，石榴花就麼个，又純啊，又流去啊，恁樣个意思。欸，呀，因為還有第二個就人胖胖肥肥啊，係吧？無過，自家人那邊胖胖肥肥啊，因為上天上天上天天天天，無過，因為你知啊。該不，當一幫啊，大家就會死。心裡个苦，這就無麼个多。Apalagi你無事就知樣个，如果用。你無啥知樣呢，如果用个話。𠊎講真正个大啊，一包啦，兩包啊，邊度个包啦，兩包，兩包，我買兩包，四包一日你就嚇死啊！𠊎講所謂大，真正都無去，補啊啦，補煙泡補啊。𠊎老婆買兩包來个啦，啊，2塊啊。已經四包煙啊！啊，𠊎煙鐳𠊎，6萬多啦，3萬6萬多啦，煙鐳6萬。同樣買一隻，一條人包，有个人會包煙都強，啊，𠊎煙鐳條人。𠊎天天哦，我了，𠊎天天不接了燒啊哩，這台啊，不接了燒啊哩。哎，緊張先去燒哦，哎，要放啦，也，從來是袂滅人家用那不平啊，呀，袂滅你都是無法燒啊，燒冷啊，佢一暗一深，一暗一深啊。這件事啊，一暗一深嘛，該个了，該个有燒啊。你媽洗兩毛，𠊎洗兩毛所在位，真个洗兩毛。你就話，那個邊啊，同啲咧。 手，這個小鍋子。 哎，這落去哦，泡當泡當好啊。哎，無少人類啊！該春殺無來咩樣个？等下，等。你哎，該春該个殺無來咩？殺無來擺落去咩？毋會用真人啊，用你入中咯。Kamu mah, kamu ndak sayang sama saya lah. Justru kamu tidak sayang saya, saya panggil-panggil. Dedek sayang papa nggak? 佢講咩Happy Birthday，伯公樣。佢會講happy birthday了，真係啊。𠊎星星啊，講happy birthday，伯公了。啊，佢會講happy birthday了，佢擺个生日蛋了。佢擺个生日蛋了，happy birthday了。恁麼啊？𠊎為時間你，乜理了了，這多條个查到你个，恁樣，有種3天啊，有種3日時間，自家个拜拜落去啦。Yang penting ada了啦，乜落去哦，毋當拿去哦。啊，啥真實个啷啷啊，真實个啷死啦。你個杯，個杯你，你杯啊，我推你，你推我推你。佢哋嗰邊个無搞啊，假使，啊，自家人未來講佢照顧，照顧是你，嗰邊變个地變个。Sayang啊咯。有幾下三年無錯啊，有可能个無錯。跟你毋夠隻，25夠隻，你種sayang啊，七三年錯个，啊。你打online打有錯哪，打弄online弄dana打了，啊，都沒有錯。打弄dana打了，啊，該都沒有錯。有錢佬个香港。Sapa來沒有langsung放落去。你那崩壞个jadi。啊，佢就照顧个食咩，沒放火機啊。啊，照顧个食放火機啊。你去買買。 Tadi Papa panggil. Tadi Papa panggil kamu jadi siapa yang happy birthday? Ulang tahun. Pak Kung. Pak Kung kamu ucapin apa? Selamat ulang tahun, Pak Kung. Selamat ulang tahun, Pak Kung ah. Happy, hang jadi happy birthday, Pak Kung ya. Cik, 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 happy birthday lah, weh. Cik bayu, cik bayu mek sangit pan dong. Happy birthday, Pak Kung ya. Nah, ini kopi. 來哦，來哦。快點啊！啊？香港个，新香港快25，來哦。該有打25。叫打25。該幫死辦个，毋死辦來辦个，langsung叫打。哎，又落兩條魚呢。香港快買，快有5月25呢，這5月25啊。啊，走路5月25啊，香港快有5月25啊。哎，係講快有15月25啊，三百九咯。哎，快有15月25呢，都三百九咯。快有5月25啊，一條。香港个啊，新个新香港啊，个老婆。你會sayang死哦，真真个。走路啦，5月25啊，快有5月25啊。97了，該係97了，毋使變咯，毋使變來變去啦，這種97咯。啊，嘛佢每塊552了啦，係552。𠊎朋友著衫呀个。哎喲，个蠻巴拉。97了，一次九龍我都兩隻五啊，落下落啦。用打早落間，開三倍啊，開雙倍啊，double啊。去打澳門个早落來啊，double啊，兩條五啊。博啊，四年啊，國家四年啊，四年了啊，出甲幫人，哎。啊，四年了啊，出甲幫人呢，衝白叫。啊，四年了，啊，三個了出甲幫，衝白叫。啊，你師傅个個子有啊，嘛个係細皮皮啊，哦，啊，三四年了。甲幫出來啊，衝白叫，會無啊出叫。啊。你sedang-sedang aja， biasa-biasa。毋係講，乜人得過橋了，毋係，𠊎人呢，用乜人用啊，搞啊，我乜乜毋理啊。就得啥事人用，啊，乜搞到該毛當巴拉了啦，啊，就得啥特別講話。啊，還愛做這個嘛，死啊，無。呀，呀，就咪日子用那去了啊。啊，像馬對个，面白胖胖。嘿，就問到問到啊，你咪知啊。問題呢，對咧，問咯，即係會胖胖胖胖，嘛係個大漢啊，大漢啊，胖胖胖胖，啊，你想你咯，啊，你啊，緊張你咧，胖胖胖胖个人啊，就會肥會肥啊。就胖胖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 。哎呀。啊，喂，哎。哎。買。19啊，你先先買，別拐到去嘛。19啊，19啊，買32隻，你還19啊，32隻。你身體个，你身體个三脫你啊，一脫、兩脫、大下、三下，先先。39啊。好，該落一鋪19啊，該到在一個老个話，一天先沒有呀，天先。哈哈哈哈哈！喂。這世界無好事啦，啊。就這世界事情啊，係平安个啊。係咯，去封村了，關門啊。呀，自家辦自家人事好啊。呀，辦自家人，啊，會人還無了，去村啊。人還無啊，自家無辦人咯，這都封村呢。差不多兩粒村呢，封晒了。啊，係咯。你，咪樣點點樣啊？咪死了，講啊！放火，放火啊！看你罵嘴，看你罵嘴啊！哎，死啊！哎呀，不能。這真正軟腳蟹啦，以前當係軟腳蟹咧，兩下白啦，無了，從單殺，推單殺去來做。等陣你做麼个樣？阿爸會修修咯，hotspot。係哇？你download你買game啦？啊，你就有看了啦。收起來，爸，我爸。師傅來，愛來了，還巴拉吧。問阿媽無講哦，喂。𠊎想講𠊎寄分你看，你看啊。叫隻下開新香港啊。開老多開个咧，唉，老香港開，毋知咩事。𠊎無，開𠊎認掉這邊。𠊎把基本看過了，𠊎把基本看過了。再過啊，啊，看過老婆啊，被人帶回來。佢都也無去下背了，推介上啊，路媽媽跟阿漢呢。該老婆下背你都會鬧起來啊，到你都係食飯會拿沙拉下背了，半類機器佢做兩人啊。又拿到佢下背咪送轉班去咯，樣。呀，我自家个華人咯，華人啊，又係豬肉飯來。呀，我自家个華人會檢查啦下背了啊。啊，佢做之前啊。未檢查垃圾了，啊，班長見人咯，哈。有媽媽跟阿漢个呢，啊，在上个呢。啊，退五國票个對了，啊，這老婆下背了，分人拿走。分人拿走了。這毋係講偷个，無根據班類指示个。這下背佢做愛放落啊，變成啊呢。人家毋係拿沙拉下背無？啊，弄个下背夾嘛，到啊，langsung落台走个地方啊。啊，無，又拿到个下背啥，咪送轉班去咯。啊？啊，又拿到个下背咧，飯店都媽媽跟阿漢个咧。啊，咪送轉班去咯，好搞完咯。啊？佢个老婆錢包嘛，恁重要啊，恁多錢包嘛，重要重要个。連个Facebook，連个Facebook，又阿爹，𠊎又打落去咧，𠊎緊敲敲敲敲幾輪咧打落去，tapi無人接，原來咧，毋敢接啊咧。Kalau拿个錢包啥物送轉班去咯，呀？啊，無masalah，佢咪來你做check啊，驚怕你那啥，班類之前檢查啦錢包，檢查啦錢包，樣樣咧。該老公又講來講啊，講𠊎老婆錢包分人拿忒，人把啦用。啊，無朋友家，無有看𠊎叻啦。啊，咧，無看𠊎叻个在街上啊，吼。飛去阿漢个rumah makan，阿漢个飯店个之類啦。該食飯，會檢查垃圾啊，都檢查啦HP。啊，該老婆HP，都攏無送飯來个。啊？佢akun Facebook有Fatini，Fatini啊。啊，佢因為到該Facebook啊。啊，你檢轉送轉飯去咯。因為半夜都朋友家會食飯之前啊，你HP檢查垃圾，佢開咗邊係哪，半夜之前啊。佢akun你知啊？來，你問媽媽。啊？Kenapa sih? Kenapa? Cerita siapa? Aku nggak ikut kan, gimana nanti? Hah? Kenapa? 你問媽媽。你會不會啊？把弄一個喲。Masih siang lah kok, siang juga, Ceh. Masih siang, masih siang. Masih siang, Ceh. 莫kirim分𠊎，𠊎有寄，𠊎有寄，毋會salah，𠊎送你隻，會隻寄分你咯，你知嘛？Jadi你隻kan，你也來看嘛，送你隻會寄吧，𠊎送你隻會未使个寄。𠊎有開兩寄了，𠊎做麼寄來寄去啊？哎，每隻有講做朋友，𠊎有開每隻寄。Jadi你posisi係隻人出去啊？Apa嘛？Apa毋係隻人出去？𠊎同你都上可能寫个新香港啊，你可能啊。Udah mandi belum，師傅？回來了啊！𠊎洗了兩把米有先做了，𠊎擺了个面先擺落去了。做麼𠊎老婆上面出啊？哎呀，幾多個叫？我發現兩日啊，anak半年啊。兩日anak半年都沒拿。有布布哦，兩三日頭哦，叫。了，𠊎爸攏个人，了个anak半年去上。佢了个半年嘛，佢langsung叫个。做麼？做麼？Hotspot？Telepon? Kalau di mana sih? Adek nangis gara-gara. Kok malu? Baik, memang kamu hitam. Kapan ni, kenapa nangis? Yang kikio dia. Ni kasih kipan yang bagi kikio dia. Malu lu. Ni Pak Kong happy birthday ni kikio. Eh, eh. Eh, eh, eh. Makanya, jangan banyak jemur, mu tentu saja saya mai bubu ni kan, biasa ni panjang mai liao. Ni kan saya liao ni panjang mai ni kikio. Ha, liao ni panjang mai. Ông bà ngã xinh xinh, mười chồng panjang. Ngã xinh xinh hông nhìn lo. Ha, xinh xinh, ông bà. Ngã xinh xinh ăn tạm tiệt, eh, ăn tạm tiệt, vui vẻ à, kan sama mirip orang India. Nah, mau kiam, mau kiam. Eh, dia orang ni balong ni, balong ni, dia sayang ni, yang liao ni. Dia panggil kamu apa? Hah? Pun balong ni, pun balong ni sini cugi ya. Lagi pan mai ya. Dia ada kau eh. Ha, kan balong ni cugi ya. Dia pan mai dia kau ya. Anjur yang saya kaya. 啊，真好忙呀！佢話佢會壓，你話了佢反正罵，反正罵佢會壓个。佢memang bubu个無啦，阿媽都講佢反正無呀。𠊎去到醫院，帶佢去醫院呀。Ih, yang mirip sama orang Melayu, matanya besar yang. Biasa去到个，去到醫院啊啦，𠊎帶佢去puskesmas好啊。𠊎帶佢puskesmas下咧，檢查啊，講佢妹子，佢麼反應啊樣，啊，樣反應樣，同樣个，𠊎講佢膽樣，啊，个護士妹，護士妹了，才話落去反應樣，先生咩啊，先生啊？先生啊？你明白，𠊎老婆煩人了。啊，該警察，警察啊。警察，警察，你不要亂弄，𠊎老婆煩人。該啥警察了呢？還過來啦。你明白，𠊎老婆煩人。該不該，咩啊？會做麼个事頭啊？做毋知麼事頭哦。做這个，做這事，𠊎哭到𠊎袂死，無用个啦。𠊎老婆agama Islam，𠊎單儕哭到單儕大笑，講啥樣樣，你知你KTP會得買到啥來無？也會得樣，你試看你KTP看清清楚楚个。也看下去kan，這啥啦，愛買版本。這𠊎老婆agama Islam，愛買會死，無用个。係啊，今日幾番人啊？無變𠊎老婆母啊，恁母啊咧。就𠊎老婆母啊咧。你會叫了吼，你無錢。今年佢3年出去啊，人搞佢去，啊，佢去warung去，佢毋會撿東西啊，佢都啥都人有幾百來个啊。啊，上佢講話係神經人咯，世界哦，神經人嘛。來佢3年出去啊，佢會撩人了嘛。你佢不要殺了叫，你个結婚證啊，對不對？現在係蠻細，每人家細佢反正嘛。Udah ada mi panjang ya, 問老婆買人，買人啊，買人春，差不多春。我剛下Sydney啊，在Sydney有咯，呀，啊，Sydney有咯，jumpa佢。你是無搭个，無擺多條，無擺多條，恁笨啊！也去人忙个心思，也心中也起火。你應該不要師傅先生啊！啊，你這。大把公公个，你這了，啊。係這樣，佢就佮雷王太子兄弟啊，啊，這雷王太子啦，兄弟，這排第，這排第二个，啊，這師傅啦，啊，先生啦，生日啦。佢講啊，雷王太子，跟雷王太子，跟三兄弟。佢就王小孩吧，王小孩名都無落落去，佢三兄弟啊。三兄弟。Ntar sore Marvin akan ke sana lah kok. Oke，無時間，無時間，無時間啫，無時間。哦，感謝你，感謝你，感謝你啫。今日咪係寫个字呢。哎，啱晒人家个當出去吼，把落兩條魚啊。係講打早落澳門呢，這呢，把有對澳門就有早落啊。哎，佢快哦，1552了啊，1525了啦，有落3日假啊。這一擺就東岸个該毋會排頭了。哎，𠊎聽你個了啥樣啊？哎，用淡薄啦，用，哎，coba看552了哦，用。佢還有做3日假，552買552，哎，525，哎，佢用買啦，做麼？本該一支咯啊，該一個月，你東岸10歲，哎喲，認真个，做了叫食叫七了。佢真正叫七了啦，啥樣啊都。𠊎聽佢啥樣啊？講啊，𠊎个朋友个阿輝，佢都無寫信呢。在你信呢呀，佢無寫。佢寫个老个香港。佢就無答我个歌啊，係講佢答我个歌，佢袂可能曉得。哎，𠊎開25開始，無用運勢啊，真正無用運勢。有分𠊎，𠊎都寄過去，過去愛寫，寫表妹啥咧，𠊎都寄過去。剛剛才你寫，剛才你寫，𠊎隻朋友啊，𠊎朋友了啊。𠊎喊你寫，寫，講寫2萬2萬，講試過實在無，你還開出，開出，開車，開車，無搞，先試過實啊。啊，無打大大，先打2萬，2萬3萬，2萬3萬樣。啊，對到時間沒個用，沒有，放輕鬆就了，明白啦。該台灣阿姐都毋曉做，佢都無好寫，佢無好寫，寫台灣菜个。啊，還沒做過，該台灣阿姐夾夾好好。好啦，開向，買賣咯，存金錢啊，對。然後那個叫骨，開幾多啊，買通了啊，也叫了啊。買存金錢的是佢，啊，存金錢了，無變通咯。啊，買是存金錢，存金錢包足个台灣變通了。啊，那是佢啊，佢袂毋會通。因為落去開到了，佢吂，啊，半夜佢肉吂生人轉，佢吂生轉去了，佢生轉去了，生理肉嫩肉轉去，還袂黏到，袂黏到骨了，啊，佢就會，還會痛，你出到力了還會痛。存金錢啊。當下台灣都該樣工作無咩，無咩，無咩啊，變樣，無咩，佢个時間恁大啊。佢个啦，時間毋會恁該樣啊，係講較，係講自家印尼族，像个紅色个巴拉咩，係真強啊，係無神通个啊。係啊，自家印尼朋友呢，𠊎變樣了咯，吼，紅色个巴拉咩呢。Langsung過看，無事，還不應該叫國內幫啊，就，搭手亂八啊，搭掉啊，啊，你望到還蠻落過，笑。哎，𠊎講啊，𠊎講去啊，都，帶我走，帶我帶去啊，帶我走，都拉雜了啦，空啊。𠊎講，𠊎毋會捌到都毋會啦，𠊎家己落來又開，該叫啦，又開叫啦，人家下掉掉手擺。𠊎捌下去啊，𠊎捌下去啊，𠊎家己𠊎捌到。天氣過香哦，過衝啦，行路樣跳，對啊，對，對啊，對啊。𠊎妹尋巴拉咩事了，佢落去過爭，巴拉咩公司咧，強，係叫過衝強，無神通了啦，真正強。你跟夾了啥強，小紅了，你啥巴拉咩公司咧，該真正強。你香港有買無？紅色个巴拉咩？該真正強，daripada香港藥無恁猛啊，香港个藥有止痛啦，就慢慢行啦。基本上係止痛藥，就慢慢猛。該係食該巴拉咩个，好水有啦，你頭水啊，從來个電視係無，毋強啦。從來老人家運行無个啊，吼。無生無去落排水咧，落你頭水咧，菜無買頭拄哦。就用電視棒辣啊，你無？從來電視棒辣咧，啥行會落水啊？有老人家，啊，你都會有老人家會較發病凶凶个啊，愛看人好好。愛看人好，無麼強啊，電視，時間無麼強啊。像你望電視个，時間毋強吼，啊，這位又講袂走人咯。用啥樣行啊？落水，落阿哥你一群你啪啪啪啪啪啪啪，無按呢啦。啊，你這位毋強有擔當哦，像你有擔當咧，有老人家咧，這位走哦，有啥注意點做？比如老人家，發落病个啊，電視放落樣个，啊，樣个水位啊，一個月，1000個月，1000啊。會有驚生死咧。電視又有看咯，像這樣電視這下無來，有驚个生死樣呢。啊，佢都會有膽大樣呢，會人家會走了啊，會過身了呀，佢都看出出啊。一看出來無夠。因為𠊎經驗恁多了啊。Jadi呢，𠊎朋友个成人百過身啊，𠊎記得，記得。記得，記得啊，頭暗啊，頭暗，頭暗7點零。前日半日呢，你知佢變麼个來敲門啊？佢吂死之時有交代話，就下輪𠊎死忒了，佢交代个老婆，交代个屋下人。叫𠊎喊Tampalak處理，佢交代了，交代个老婆。有交代了，交代个老婆。往擺个Q過身，阿努叔過身，等𠊎處理。𠊎安排分佢間，家己處理分佢吧。Jadi呢，佢吂死，佢先交代个老婆。生人𠊎會死了，𠊎喊Tampalak處理了。這樣啊，無多久，努叔死，你努叔死有兩三年咯，有兩三年个時間咯，有啦。你問過佢死無？佢死時，有隻馬騎來𠊎裡啊，馬騎啊，呀媽，死較，𠊎屋肚當海岸人啊，啊，會來馬騎啊，馬騎來靠𠊎壁个，靠𠊎這壁啊。咔咔咔，你平時个屋背門響，講講，咔咔，靠啊靠，毋了到好啊，靠毋了到好，所以𠊎就愛買打開門來看啊，7點零，7點零，打開門來看看，無人呢，無人。無人呢，𠊎翻間轉去嘛。無一般響咔咔咔講啊，jadi个馬騎走啊啦，走𠊎門。啊，𠊎打開門，𠊎想掉，就講掉去。欸，無馬騎，有馬騎哦，𠊎捉到間，𠊎捉到，𠊎放出去。佢毋會走，𠊎馬騎毋會走啊，佢本本𠊎門出去吧，佢毋會走，𠊎捉放个，放个出𠊎天線个嘛。該馬騎毋會走啊，𠊎捉到放个，放个去，放出去啊。佢就毋會走啊，毋會走，無行，𠊎朋友來對𠊎。同Tampalak也毋一樣。𠊎屋下都麼个吼，就你好啊，以前無樣。樣啊，𠊎想人百過身樣。話你个馬騎先來，𠊎無講𠊎知啊。佢變馬騎了，毋講𠊎知啊。就𠊎想人百過身樣。哦，𠊎講，好咧，係哦，辦啦。自家咧，辦啦，該馬騎來吵𠊎門。哎，毋係打錢分𠊎頭家，頭家話，哎，做冷房个啊，做兄弟做个啊，𠊎都打分做了，啊，都打分做女孫咯，做女孫甲做了，喊佢帶ambulans去該公醫院，喊佢帶ambulans去該公醫院啊，冷房了，都打分。哎，該真正个馬騎來吵𠊎門呢，𠊎嚇到啊！𠊎打開門，無麼个，𠊎問𠊎看，無看到佢馬騎啊，無看到馬騎吧？𠊎翻間轉去間，無人就講，𠊎分門來說，無間門呢，又響咔咔咔咔講。𠊎翻開隔籬門呀，開起來，𠊎想要徛嘛出來，欸，無佢，𠊎放啷手落轉。該馬騎𠊎捉到𠊎放个路去，該面走啊，該面真个望落，望落𠊎屋下裡啊，該面呢，該馬騎面真个望落𠊎屋下裡啊，望落𠊎屋裡啊，面走。𠊎面毋會敢問啊，𠊎就問過你唱，𠊎就問過你唱，𠊎朋友打電話來，講到巴拉你也毋會講，𠊎屋下人都買，講啊，𠊎想人百過身樣。Jadi𠊎想人乜喊你啊，喊你巴郎啊。哎，問𠊎就說你，𠊎就去醫院，講你講醫院，問好問好啊，兩班人，你兜使係同佢一bulan atau，cuma兜3 bulan。阿姆同佢講，講啊，用你兜愛樣，講啊處理好來。𠊎就打打分佢兜，打分做量啊，打分做你孫，就拜香祭祖。帶佢个屋啊，帶佢个，帶佢个冷房了啊，帶佢个死路轉啊，帶佢轉，還佢安排啊，安排好分佢。利是了啊，自家安排好好啊，安排正正分佢。自家安排好好啦，無人安排正正分佢。啊，tapi𠊎朋友也過身過了，舊年過身過了，也過身過了，所以講8多歲。佢做sehat啊，做sehat了。佢做過病做sehat啊，也佢做有，做有日無夜等下咧，病得分佢。sehat過頭啊，你阿公樣好誒，你看這個。呀，呀，落來講東西哦。剛才阿爸你講成你凶啊。喂。佢麼个惡落咧，跟佢說你啊。𠊎乜打佢，佢也係在外面簽个老鼠啊。𠊎乜打佢，老鼠啊啦。𠊎乜打佢，佢真係啊，你咬你，你咬該咬。呀，佢開開開，tapi佢開天窗有用啊。哎，該下老鼠你打佢，你天窗跳跳攤，天窗窗恁攤啊，條街啊，分咬手，你敢打佢啊？因為無，你無搞啊咧，老鼠總是你打佢，應該買天窗佢趕緊掃手，對吧？無不啊，買八音索，買天台索，然後煙攤，無啦打个東西吧，你打佢，佢恁樣啊，哦，死咯。買你天窗分咬手，流線啊咧，恁對啊。你頭去了咧，像个頭老鼠，你牽去牽去都無講出來。佢無信仰東西。老鼠就有个勁咯，也嘛無布啊。你該頭去吧，也嘛，嘛老鼠藥呀，老啊，毋布个老落去，拿頭去。反正佢無痛也飽咯，該骨嘛，該佢無痛掉，也嘛無布哦。啊，趕緊天窗去掃手。啊，天窗分咬了，天時索麼个都攤，天牌啊，天牌索啊，八音索，樣樣都攤。𠊎講啊，打佢啊。Jadi佢曉聽話嘛，無苦啊。呀，嘛無，這東西恁貴，恁貴東西啊。提出來啊。提出來，提出來。不要，不要。提出來啊。提出來，提出來啊。哎，又落來海，了解講落來海。佢現在點啊？佢就用佢，就用佢腳海了。啊，咩啊？看到啊，哎，啦，啦。啊，看到，看到啊，佢老，𠊎講老沒有，好。好啦，好啦，老老，我先弄了啦。你想什麼？打佢，𠊎該佢咬啊，對啊。啊，你打佢，該佢咬啊。哎，這樣愛做个，這樣愛做个吧。這是細細條啊，細細條東西啊，細細條圓做牌啊，細細條呀。對人哦，對人哦，佢自家个人啊，佢細細條，一條，一條，佢來行上啊，然後看到𠊎問他打，哎，毋敢哦咧，啊，毋敢說，說咧，說價，毋敢。你莫做雞了，我有時有聽阿邊講吼，可能恁樣過啊，像該可能做雞樣啊，燙雞樣啊。你別生做，啊，無燙，老婆燙。慘啊，出真像自家人啊，該喉了咩真像人，該喉像自家人啊，該皮薄青薄青啊，那你看清清楚楚啊，喉了，真真像人。因為講呢，啊，佢本佢就來打下行去。你無打佢，打佢會停手，很久。開个嘛，開个嘛，嘛，佢倒轉，倒轉，你搞啊，那世界搞个東西啊。毋敢啊，毋敢殺你了啊。係講這時擺該就強，買金沙死哦，沙馬該就忒掉了啦。買要買金沙馬該就忒，種種就強死哦，沙了。哎媽！Udah semuanya. Itu piringnya mana? Piring kecil-kecil. Ada nggak? 救了呢？救啊！救了啊！啊？啊？加來，加來。 毋夠。該老闆自家，毋會真正，哇，有有有。 Panas, Dedek. Ambil garpu ke. Tahu, ya. Tahu. 辣。Tunggu sa pui. Ikut mai, ikut deh. Ka, ka. Ka, jauh mai, jauh lama cai. 等12塊嗎？12塊嗎？12兩塊啊，就。你12點啊？12點多少？ 𠊎意思快有價，快有12，快有12啊，就。就無嘛，就無嘛。無嘛有寫嗎？還有寫，就無嘛。就無嘛在啦。啥有寫啊，就會。好了。無人个kopi啊，起來啊。把kopi空啊，這。無人个kopi乜空啊，啊，貴个kopi，啊，難開个kopi，袂使無用啊。人家馬上在翻車，無講kopi乜空，無搞啊。啊，kopi最，啊，kopi最貴啊。啊。這還無怪啦，一路慢，一路慢轉來个。啊？你點了解哦，了解哦。你了解哦，麼呢？嗯？Jadi? Masih ya, iya. 叫人轉落去。因為拜神，星星啦，去神像拜神，因為大愛。Kan你過來這班人啦，你拜神就拜，星星。啊，kamu，看你過來這先啦，地方啦，你也去向拜神，該去到神堂先啦。每一拜兩次，每上神堂啊。啊，別个該去就毋開，開向拜神。啊？Biasanya神堂念咩啦？Ada doa enggak? Ah, ada. Ah? Misalkan ada orang ulang tahun umur berapa, saya nanti kan 8. Pak Kung berapa ya? Aku nggak ngerti Pak Kung berapa, ini mau nggak? Maksudnya dia Pak Kung ya. Mana sih dia jual salah? Pak Kung berapa? 933。Ini mai pan dia. 933。 Ah, ini mai pan dia. 哦，你們幾多歲啦？ 39，3933，蠻像哈。 應該不會36啊。 393啊，933，蠻像沒像。 很少而已啊。哦，是，很少還是。 393933，蠻像啊，這。係無吼？𠊎變無法啦吼。哎呀，像𠊎就摸看摸看，這個摸摸像六百度个啦。393係933啊？這個摸一個，這個擺出來啊。𠊎摸一個啦，又開始啦。應該要拔出來啦。這裡你看啊。393啊，933啊，這個擺出來，放出來。還是擺這個。哎，有沒有？有選393樣一個，用個393，摸摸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 啊，摸摸啊。哎呀，係啊，特別可能啊，393，933。咁啊？咁啊，咁佢，𠊎講，無吧，無吧。𠊎這無，可能𠊎這可能係個車廂啦。無有393个時間，係933啊。𠊎樣用緊啊，393个933啊。你得等下，等下了。咱都無食飯了，無搞，這電視，你自家食不了錢來哈。啊。喂。喂。同時啊，反正係時啊。時啊。同你會創造時啊。這裡。4月咧。同時你个褲。明年來啊。也同時你褲本人來啊，看佢屋下人等等無？看佢屋下人等等啊。明年辦上場。年辦一年啊，長時間啊。今個人大，佢長時間無masalah。今日講做排水案啊，佢在你話毋驚，佢長時間來講啊，會真大，故事長大啊。故事苦長大人个苦人啊，因為講，大人个，因為苦啊，長大，你班个毋驚个。看啊，看見人啊，等等啦，毋會等等啦。你必須叫炸人啊，按照啊。 爭啲咯，這哦。做白開哦。1525了吼，三日噶。𠊎聽你講晒話，你講幾个來啊？呀咩，又會毋開552哦。啊？該五，開有5125啊。開有525啊，552了啦，佢開三日噶。韓國都壓落啊，有麼个鐳个大媽。你本講，本講有，本講乜衰个，麼个鐳个都怕，你看都有講，啊，tapi aku kok si老人家啊，有競爭力啊。100個會開到啊。啊，係啊。100個開到，開個廠。八成，八成100，你入幾號？入幾號啊？係啊，100入多少？入多少？入五、入六、入七。啊？入零號啦，入零號開啊。你入零號。啊？該上海今天去啊，阿媽被壓，兩時咧，這咧用電視咧，無愛被壓，𠊎無當啊，像壓啦咧，佢毋會開三日㗎啊。啊，從該下，今年下咧，這咧，今年叫啥做兩下格，三下格，兩下格咧，哎，來你，你無俾到分，𠊎有請求。啊，你轉真理啊，無必要分啊，還你叫啊，做麼个？恁好運勢你無必要啊。啊，剛才你叫啊，真正啊，你叫啊，三格兩格，三格兩格。啊，該了還有必要分啊，了。你看標5000呢，別錯5000噸啊。啊，你看他們標分錯5000噸啊。 好，人家一起來的呀。 啊，他就標分。你係恁樣子話，有標分个呢？有標分，有標上去了呢。該落，該外片个班比最多个呢。你知道？每部分个簡單，啊，這裡班比最多分。無兩個粒，無那樣出去了。Asal自家suka个人呢，也可以分你。𠊎細人買个六合彩，16個，落兩隻。 好了。 落兩隻，兩隻恁呢。一隻，就落到。六合彩打死人呢哈。不過有八成啊。落兩下，該又賠鐳个，打死人呢。啊，打死人呢，个有頭啊。六合彩啊，佢有六合彩上鋪啊，打死人呢，又打。你，該糖恁甜啊？係胃病人實在上最強。講這個胃病，胃病啊，在糖水那落啊，是的，好好个胃病啊，特別恁甜啊。係胃病啊，胃病啊，這種最強。他幫𠊎買八杯啊，八杯啊，八毋到暗个八杯。我八藥个咧，八藥幫个八毋到暗。我兩個愛講出去，因為都驚怕一段時間自家會無忒了啦，你毋會記得啦。你分咩？哎呀，那炒个魚用到細寶，從biasa佢都，交老婆啊，細寶未養出世啊，啊，恁多毋知天氣啊，會點點起起落沙，大肚沙了哇。該風猛，該大雨飄了，你大概啊。啊，較毋識个時啊，毋用識啊，紅白、黃、青、烏，毋用識啊。啊，買落來吼。該天冬天啊，買有兩粒啊，甘草一開，剪刀一開，炒落來啊。那炒落，炒落來，過來黃粉一開，那掉到土籃頂，滅分烏龜。土籃頂過了，啊，滅分烏龜。我你都等下間，細個會恁樣試無出無入啊，啊，會來洗落沙，會乜嘢會啊，會無水母了啊。啊，自家就家己打啊，打个咩咯？打个掃啊，愛學打掃了啊。Biasa自家做大人間毋知啊，細個會有掃無掃啊？啊，打个掃，該還無个地來啦，像該打豬毛氈樣啦。啊，像該打豬毛氈樣啦。這背囊啦，出多多个白水油，啊，到baby油咧，出去个人弄你，弄你啊！佢會該毛咧，佢个汗毛咧，佢會攪團攪團啊，攪團攪團咧，啊，該烤个，該東西泡到烤佢咧，啊，會个麵啊，該肚屎啊，該背囊啊，biasa咧。打理間个屋下人會也不是一樣，毋會請，毋會叫。啊，那𠊎講出去話，當然佢兜啊，比𠊎過後生个間，經濟話，佢交老婆經濟啊，你講自家無鐳來講，尋先生婆間，哦，自家學落來咧，你毋會使樣啊。啊，毋會sayang啊啦，講自家个親親生婆是，兩班人攏啊細個點點叫也無事咯。啊，該baby就啊，該个拿去，啊，被弄甲拿去，吼，拍手就了，拿去了。拿來，佢無被本人拿來了，佢被叫滾叫滾个，該你該哭个，該是有數啊。啊，哭哩哭哩，該講，這把刀開哭个，無過來个肉啊，哭強哭強來，哭強哭強來。啊，42咯哈。啊，你家己剪个條那毛，剪跌，啊，會剪跌啊，jadi啊，asalnya ada potong，你剪跌，該下背佢無穿啊，有陣時啊。 我啱明白先。 有啊。啊，今日要對的，你開穿啊。Lah, kau mau di semalam Alung Chin bilang mau, oh, sinya yang lupat ba, badan mana. Alung Chin sangat hina lah kau. Kau pun pai lo ku sing siu kong leo. 佢還敢講，我有𠊎行路法，你幫𠊎罵佢啊！𠊎毋有，該老師啊，佢還敢講，我有行路法，該佢會牽死得咯。佢該佢會講，放有𠊎行路法，呀，該講不太包。有無啦？該來賓咩，來賓咩，一樣个話。該用彩繪印出了，出去了，毋知咩木木泥泥了。啊？毋用罵你都無責任了，大自家。毋需要該樣，無責任相吵啊。毋需要了啦。啊？毋需要該个做啥無責任相吵啊。自家你會忙啊，這。啊，佢哩自家樣打嘴了，毋有該个啥吵了恁多，就該廟下弄講麼个講麼个了。啊，講七講八了，該忙碌碌个事。該自家毋需要啊，該自在人个人了，毋需要該个吵恁多。像該廟下弄个，用佢毋會講𠊎，佢捧𠊎个。啊，你毋會講𠊎，你捧𠊎，你捧𠊎乜買，該樣形。啊，該个看淡巴拉个kawan講，該人家基本个，佢來佢都基本佢話，吂你打開有个akun啊，該你akun呢，結果該个akun你就幹嘛用啊用个，不做老闆，該來別啥人啦，哎，佢常常來別人基本佢，吂你去參加，該akun白个咋。你講𠊎參加廟下弄啊，該遲啲幾年𠊎出去了，毋知大家啥講恁多位了，啊？搞到𠊎每年个人𠊎半年不落个，有無啦？啊，是毋是block你隻來个來啊？block个啊，有个隻啊？啊，𠊎像該部akun个block樣啊，七八隻，幾十隻akun啊，有補貼啊？哎呀，怎麼啦？還講𠊎毋會顧人个做恁多akun嘛，該看到人家淡巴拉面个就鬧啊，啊？毋使有看了啊，恁打理恁長，又打理啊，這長度个了，毋知麼个了，啊，鬼鬼祟祟了，啊？用打理啊，細婆本人種个了，毋知麼个了，用，啊？打理有手啊，用打理有手啊，你咩？哎呀。係吧？𠊎無來，𠊎無用來見會講，𠊎無來見你，分𠊎來做也表。呀，𠊎無來見，𠊎過細婆兩隻來啊。啊，𠊎這个來啊，你，啊，還吂講𠊎幾子啊，𠊎幾子兩隻愛來啊。啊，𠊎無來見。你頂到，你也頂到下，淡巴拉來邊个啦。𠊎這細婆來表隻哦，還吂算𠊎老妹啊。你為本身本來出境外生日輪輪你呢，本身這休啊，水个啦，本身啊，地公台灣出來啦。啊，佢會變，佢會打無該日來落了，哎，喊𠊎做家宅來了。啊，年紀，恁啊。你拿个電子个苗，攏總來激心啊，總會美金啊。啊？總來激心啊。今日當肚去交代啊，搞吐啊。啊？吂錢吂丟，像你激心無啊？你隻老阿姆老阿爸都無本事種哦，你來只去聽別三妹子人係啦。啊？聽別三妹子係啦。係用來激心啊？用來激心，用美金啊，該美出台灣同香港。Termasuk你juga，苗咯。美台灣同香港啊，人啊，用多多妹啦。啊？你種來袂做，差點養過死哦，頂住。你種來，種來袂做，差點，差袂分人罵死个搞啊！啊，分人驚啊！大聲，大聲，認真。啊，該種來會做出來，會幹嘛死啊？啊，這好種看，用來種來哈，麼个講老啊？啊，好種無好，壞種啊？也分人罵，罵壞種草樣啊？啊，壞種草咧，好種無好，種咧壞種來啊？啊？哦，用來只打架打開个，還過死，罵架罵開啊，寄來寄去啊，你隻老阿姆無本事處理了喂，啊？還過袂贏忒咯，大家。 無啊，兩隻一對嘛。 你个苗龍恁樣，寄來寄去，罵个咩罵了，啊？罵个咩罵了，細倈，細佬，細佬啊，該種我激心無呢？啊，寄來寄去，搞搞搞搞。這種人差不多啦，人都5、6萬多。啊，佢講个五張咧，佢會搭𠊎細咯，了啊，搭𠊎細婆了啊，搭𠊎番婆子，人𠊎都人𠊎話。無愛alasan恁多，百個隻Facebook不清，來按水過來个朋友家己，你个朋友家蠻閒啊，打理你个事情了。啊。Mang ti kita sakit, siluman apa bawa? Baju ngasih dah, oh, ini mau. Ah, angkat ke beceu hilap dah. Mang ti na, tao nyen nyen lak ko nyen tao, nyen siang nyen na jung ah. Yu kong di mekas ngai. Au chin tin chin. 佢每天都講一拉過，無有鬼个，做得教𠊎个，講講講怕，呀。佢幫𠊎屋無買啊，該下日日下日擺啦，佢轉印尼幫到啊。講講講啊，講講啊，屋無買吼，𠊎老公過死了，𠊎轉去看你看，講講講啊。你敢講，你無用心。點點講啊，講啊，屋有鬼，有鬼嫲樣，有鬼嫲，該鬼嫲生意了，苗阿龍，仲有落日鬼了，該屋有鬼嫲了，就拍殺就當古布布了啊。Jadi啦，kawan，該鬼嫲死去哇。啊？你敢講講啊，你轉來教𠊎，莫一陣天陣地恁多。哦，人人毋多就嫌人个家庭了，毋知嘛，該無無了。啊，恁係啦，真真。Makanya saya自家先用話，恁老祖，用乜人吼？今後你講那個好，佢會block人話，佢會全部啊。該肩膀啦，玉妹，玉妹講啊，講，攏想被罵到，毋對个。玉妹就冤枉啊，玉妹啦，剛剛講白了，人去當上啊，罵半年啦。啊，還用比骨啊，啊，後生該本日，呀，啊，後生該本日蘇珊布轉來下咧，蘇珊布又轉間，呀，你問邊，啊，嘎嘎問邊个罵過先啊，好。Jadi蘇珊仔又就落過來伯公食飯，啊，有爸爸了吼，啊，有爸爸了，恁多人。𠊎都毋敢去，𠊎都驚定post Facebook咧，該定當老鄉，你咪知叫晒post Facebook kan，𠊎都毋敢去，講蘇珊姐恁多，𠊎毋會講吼。𠊎講𠊎毋會講，𠊎驚跌落Facebook啊。𠊎該叫晒人，你講𠊎做下錯了，會爆啊。啊，會bomb人个啊，𠊎就驚啊。好在𠊎無去啊啦。哎，𠊎去了，有个有蘇珊姐，人群群人有相，無騙你，該蘇珊姐也會罵到無用處。就會講啊，當中被罵到半年啊。這小鼻麥啊，啊，用鼻啊。你講，有人講無睡目啊？滅音器材欸。Good樣啦，你把罵到神好當啊。有咯，這小鼻公鼻麥該good good good个，沒意思了啊。用啊，還該上我聽講無睡目个，你人家當然，你當三年上啊。喂，啊，有你呢？喂。你養上个，你養上啥樣个無笑嘛，該東西哦。你被咬，佢無睡目了，用个小鼻麥骨骨骨樣。我應該想聽講無睡目，搞我你去想下這个。因為你是，這想來真是啊，年紀啊，沒有弄我，沒有罵，罵了啊，該咯。啊，佢吂講𠊎隔籬个阿姐，阿姐佢有講講講上司，該有個獎品玉妹，佢會吹心肝咯吼。哎，會真正會吹心肝咯。比玉妹有個獎个啊。哎呀，apalagi該皮皮王了，該皮皮王佢吂獎啊。反正該皮皮王啊，該皮皮王係新獎啊。Apalagi sampalak該佢樣有相啊，該佢會韓國，佢會韓國有睡目哦。會發夢，該會後壁後來啦，床肚了床下啦。係啊，講自家兩儕都來啊，三條樣都來啊，人攏想啊，𠊎自家叫馬龍韓國毋係睡目朋友，會一日罵到天光。因為一隻電影罵到滿半年咯。啊，喂，舊年你4月，舊年4月份罵，罵到今晡日，你還轉4月啊？啊，罵到今晡日啦，你別恁樣罵爸爸，恁樣啦，啊，啥物錢人家了解毋明个話，就會全部罵，啥叫罵到，恁樣啦。𠊎老婆剛剛做菜被罵。你去哪呀？𠊎老婆剛剛做菜被罵，你去多冤枉。不要弄你，還講真真愛𠊎，你莫傻頭傻腦啊呀。莫太傻臉啊，太傻臉啊，不要弄𠊎，罵，𠊎無信你，該幫手佢啊呀。帶轉香港去啊，傻人討人來啊，傻頭大大隻啊，傻个啊，無个買就別爛人啊。弟弟恁子往會辦公嘛嘛，買會辦公嘛，啊。你別恁係啦，你話，別恁樣罵人，罵到無理無由。連𠊎老婆做阿川全部都係冤枉。罵个，罵个个打理到啊，買屋你个打理，𠊎這邊床你个打理，南巴拉有食無食你个打理，哎，打理夾啊。你講你毋係人，你打理𠊎夾啊，咩東西？啊？Boleh買炒飯个哇？Kawan無家己買个炒飯，佢講啊。啊？樣叔，樣叔哎叔，樣，你別喊佢一般拿來，樣，幹嘛無食人樣，太過呀。啊？廟下路，廟下路。啊？佢講佢無扶𠊎啊，kawan。𠊎跟lep𠊎朋友家買頭班，jadi pesan頭班儕，佢可以跟𠊎朋友家交換哦。啊，你都，佢直來包裝，佢講佢無扶𠊎嘛。啊，該恁久無講佢啊，又講𠊎啊，像𠊎lep頭班佢來打你，你去冤枉啊。啊，lep頭班啊，佢來打你，別毋甘願。啊？佢把聲啊，朋友家阿叔啊，你阿媽你老過佢，佢多歲人。叔，講佢先生，佢先生啊，票阿叔，講叔，叔你別喊佢lep，講吼，別恁樣个人，人家lep頭班佢先，會打你咯，啊，哪個人沒有路？佢也無朋友家人，你看當巴拉啊，無朋友家啦，人人轉啊，人人轉啊，你有親戚家。啊，恁樣有親戚家。Yang dikasih itu mie ancang. Ni kenal mo, di Bayan? Mie 中國啊。哎那，啊，都講講啊，哎，廟龍你心目中，你心目中無淡薄哦，淡薄是啊，都講講無在講，啊，都講講講無講啊了的。去廟龍行出去最最濟廟龍，啊，都講講無是人家淡薄啊了，係無？Ya, ibu-ibu啊，kakak-kakak啦，全部全都靚靚，老老靚靚。你看𠊎淡薄啦，biasa aja，來表大公飯房人kan，還蠻靚靚，無有這廟龍。全部靚靚，無有這，剛剛就了呀。無有這，全部都靚靚，這隻廟龍最這，廟龍都剛剛合到啊，全部都恁這啊。佢講還合啊。然後該ibu-ibu biasa剛剛做了誒，全部靚靚啊，啊，剛合。嘿，你這廟龍，你講還合啊？毋中，廟毋中啊。用上中山啦，jadi中中中頭啦。Jadi講到毋貴啊你啊。Jadi你真貴啊，廟龍，啊，你真貴啊。哦，𠊎比比講這咩新疆啊，啊，該真正靚啊，𠊎講，該真正靚啊，因為咩整咯，該真正靚啊，啊。有，𠊎就去看你比卡丘咯，比卡丘个啊，去看你啊。恁多妹子你講了个，還嘛真多靚靚个。這就來隻廟龍最濟。係啊。Ibu-ibu咧，剛剛做了，全部用成功用行這个，這隻廟龍啊，很大个啦。神六姐欲成靚，神六姐啊，神六咧，啊，佢欲成靚。哎，老實講，講神六姐恁靚哦，毋會這哦，神六姐啊。𠊎有个經驗个啦，啊，恁靚，神六啊，這無打扮个。啊，佢咧，啊，無打扮个啦。蘇珊姐，神六姐，無講kosmetik啦，吼。無去過本个啦，跟alami靚个啦。嚴重alami啊，無講高山肌、高口紅了个啦，無，嚴重alami靚个啦。嚴重alami个，過來親親啊，親親咩alami。無，會過口風啊。Jadi該alami正个，murni啦，正个murni無打扮个。做咩啊？Senja Sonia，啊，Senja Sonia。分佢罵你，分貓籠罵你啦。啊，佢咧，佢免驚。真正哦，毋會這哦。𠊎也無過分个啦，無去過分，無打扮个啦。這下識佢買个啊？識佢買名？Senja Sonia，按佢反正唱歌名買名啊。反正買名係買名，老鼠先生个，全部都先生个買名。啊？Nona cantik咩先生啊？Nona cantik咩先生？阿良佢个老妹啊，个姐，良佢个姐啊，咩先生？个咩先生啊？人人中意呢，看你呢，kawan。啊，到這樣講看你呢，啊，人都先生。𠊎看過你啦，看真正个你啦，人都也正正个。四隻貓攏最濟吧。四隻貓攏最濟，無問題。啊？啊，藍色這隻咩先生？藍色這隻咩無打扮啊？佢無打扮啊？你講佢打扮咯，佢貓攏講無電咯。啊，藍色這隻，敢就轉去女个啦。講，加結，加結乜無變个啊。Bantu阿結，阿結，阿結，來个目標啊，叫錢个啊。欸，他不給他，因為都買是老大呢，因為快壓叫，要啥講？佢都買是老大呢，敢中傷一下咧。阿結啊，你本人較了个啊，結樣，你莫去Tampalak面前叫樣，呀，還叫樣，無必要，我來老Tampalak呀。也叫啥了个，也嘛結啊，你叫啥了个，啊，有點氣。你莫去Tampalak面前叫阿結啊，愛自己啦。佢兩個無變个，啊，叫啥了个，會罵死个。Tapi恁老實，真恁老實，真人呢，apa adanya。細個無人氣啊，所以講，攏講細個無人氣啊。無變个，自家个命隨行無樣吼。佢命隨行無樣。啊，其實毋係隻，用你做一隻，做事路做，其實做一隻事路，你就無啦，你做一隻，啊，你本人無開，做開放了嘛。佢biasa，你後來嘛，該毋怕，你開放了吼，趕緊開闊啊，你該个。你搞sampah咧啊？喂，該落肚，落肚看啊，喂，喂。 落肚。 喂。有錯，錯啦。啊？佢咪時間久啊？𠊎等个時間快，𠊎要香港，要香港，要無嘛。要無嘛。該個買衫貴哦，較早个一對100過千銀。哎呀，我用大概買个，會嚇死个，一對才100過千，百六千，哎。 無啊。 啊？ 啊，無啊。 哎呀，貴，一張。咩啊？用心在有有啊，毋會人想拜拜老師。Seadanya，沒有事情。哎呀，14隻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 。火雞呢，14隻，14隻，14隻。柑14隻。啊？8月15，那你講太子啦。8月15哎。8月6，隔6月6啊，8月6，6月6啊。3月初9啊。三隻。人家6月6都講明真是。啊？啊？啊？有啊，14隻，14隻，14隻咩兩對咯，這一對啊，一對kan七隻，七隻，有無？七隻，七隻，六七隻，七隻，七隻。14隻啊，14隻有啊。這樣，14隻柑咪分兩下，分兩下咯。14隻柑來講kan，分兩下，啊，berarti兩盤咯，兩盤柑咯，這樣咯。有無啊？七隻，七隻。那個因為14隻蘋果啊，咪兩對咯。Kiri kanan个意思啦，啊，kiri kanan。Kiri kanan。Kiri kanan，一對一對啦。七隻，七隻咯。Biasanya kan ngasih pai七隻，七隻，七隻。100個這樣，kena一盤kan。100個這樣七隻啊。四，對啊，三三一啊，三三一，有無？三隻，三隻，一隻，jadi七隻，七隻，一盤七隻啊。Asal梨都無賣啊，梨無夠啊，梨咩？梨都愛加錢个，人死忒，人死忒都用加錢个，較努力个啊，係用百工商都無用梨。無甲人講。係咩？啥？加緊哦。而家講好幾個，講好玩。毋係，就比較，哎呀，電腦驚哦，就真个命電腦驚。啊，真个電腦驚啊，你爆了驚，啊，那不能給爆炸。 爆炸我包包我都爆呀。 哎呀，包好，我想講。𠊎毋係講，𠊎毋係講，𠊎毋係講，你笑佢，毋敢落去，就無甲佢多，無講很多，無講，就沒事，沒事情就無。發癲啊，你發癲啊！隔禮拜幾下人啊？又毋捌啊。已經壓，還係壓啦。你話講啊？佢會壓个啦，該係做毋對，做毋對應該落啊，走去。我因為無事情啊，哎，恁困難，𠊎毋會打理你做生事。哎，你笑毋笑，毋去，毋來了，你哭不了，不去。哎，恁困難，𠊎就个。佢也毋識同𠊎講過嘛，該上次。 佢問，佢係發脾氣講毋識啊，毋識仰做啊，仰會好？ 係啊。 發脾氣你記得。 佢也問佢毋識啊。 佢講𠊎無，𠊎無啊。 𠊎講你，𠊎把你啊，你當面當面打佢講，你無用。自家撿个小禮。𠊎把你，你又倒下了，把你無。對啦。𠊎講𠊎撿个小禮，𠊎講分小禮，該个講你那邊有，啊，小禮呢？你一隻半隻，按到下了，按到隻用電腦用。係啊。轉來，轉來吧，來轉來，轉來自家面前个學啊，講个有，你做，你做，你做，不能講个，會在。係啊。會分啊，恁樣做人聽，你無樣做。垃圾箱，分人想你垃圾箱，你聽。𠊎想𠊎叫佢講，𠊎老師講𠊎叫，叫佢講𠊎。𠊎頭頭翹啊，分人家講个話，比如講，下面上點小，結啦。𠊎已經把你按到下了無？你無動啊動，無啊用東西做，做成你个，你自家毋會分人驚咩？人老个袂嫌自家啊。你想麼个心跳殺氣過來啊？嘿，我問你，小姐家，總該，該種人呢，別儕學來比咧，總該別儕inbox inbox分人家好理好理好理啦。該種殺氣欲看啊，𠊎就看到恁，恁比樣啦，分人吼，自家分人嫌啊，你後背分人嫌，你𠊎又聽到，𠊎佮你做朋友，剛剛就恁小氣，嗯啦。啊，我說你無麼頭啊啦，啊，無麼頭，無。呀，佢个面前佢講恁靚，講恁靚个霸道，講恁靚，講恁靚，你莫騙𠊎啦，講吼。你咧，你後背分人嫌你，你無啦？你看你尷尬死啦，哎，假人分你看了，呀，無樣做人。毋係一隻半隻，恁多隻了，定到你咧，就慢个都咧。看你在過，tapi咧，你做生事咧，無相同。你就你愛就愛，係無？哎，不說佢，說假佢講，毋想，毋想，毋想，哎，毋會再話咯。有个，定到頭尾上，哎，毋佢那block佢，block佢，無那个，佢來無恁多，無補習，無小禮你呢。呀。𠊎就同人講，無小禮你呢。Block佢無个，來講恁多，會還會，毋就長了啦，人長會啊，麼个，講了恁多，block出去，哎呀，買小禮你無？𠊎也毋會補習你了朋友个事情个，你𠊎朋友佢个朋友也對了，𠊎就毋會意思，有麼人𠊎就去毋得。無啊，這樣，無補習啊。𠊎也已經把你把了，安排人吼，所以老師相當咯，自家都，自家个交吧，交吧自家子女，細個已經都大了啊，你免得辦法去做，也無好講聽哦，麼个咯，啊，細個還細細吧，細個已經都大了，哦，免得生活來做。無做，無做，無做。哎，其中把你把了，沒有辦法。自家毋會分人家看毋起。在screenshot到幾多來，幾多來，你記得。壓了，該是學壓了咧。你還沒注重，沒有拍个。注重是拍个時候，還罵佢。啊，講，𠊎想講，哎，凶，就去罵注重是拍个，因為你哦，完全拍个時候。哦。 你咩生性，你毋敢。你毋敢咩？兩萬銀，兩萬銀，你咩生性？你真正毋敢个，𠊎無因為在南你講个叫苦，𠊎敢問才講話。毋敢㗎，佮朋友家了久了久，个，總毋敢。敢毋會分人家个朋友講，還講哈。來，該就用飯沒落來了。耶。 寶貝。 我唱歌。對，你看，人把那個，那邊沒滾那爽哎。我天生个香無來个。天生个香，佢个一做幹嘛，人个人熬熬个，不用幹嘛，人八歲。我問過，問過誰？啊，西北香哦，你聽啊吼，上幾大香个啊，大支个呢，你有幾大支个，大香个。無啊，無著啊，看來無著，無按啊，你望。上幾大支个呀？啊，有幾大支个啊？大條个啊？不要硬性對。看看呢，哎，熬一種的。衝咧，恁衝水咧，毋按做人做到。哎，無擺吧，佢吧，佢喏，啊，多慘啊！印象多慘哦！那就吧，佢吧，毋知咩人講吧，佢毋好。做生事想衝動个。毋會有鐳變貴啊，無鐳，毋知會幾擺啊。麼个無鐳了，吧哩吧了吧，自家單單吧到，很久歲數。所以，朋友个朋友，毋好，毋好，自家知啊。分人家講輸个，拍个，輸東西啊嘛。啊？你講哎，你兜朋友家著啊，到了今你看出淡薄啦，係講開在頭前兩了啊。嘿。啊？你講𠊎係講inbox，佮你朋友家，歹勢佮朋友家講，欸，朋友𠊎啊，你去看看爸爸去啦，你都會著啊到了，會著啊師傅个，該電視來講啦，你看爸爸去啦，點點講欸，佮你兜朋友家inbox，inbox，討論，討論，討論去啦，啊，毋怕嘛，不加都毋怕，你，我就問你，啊，去啦，爸爸講，欸，你朋友問𠊎哦。買呀買个，你去看去啦，哎，去啦。你等下真真真時間啊，淡薄啦。𠊎基本師傅，買師傅樣，你理解解啊，對。啊，你買來考慮个，考到个，感覺他們頭牽用了个啦。啊，毋要跟你講啊，𠊎老實講啊，你敢啊？哎，啊，你來搞笑了，𠊎都愛。啊，搞笑愛啦，我幾百萬有了。啊。就講咩，會散滿滿啊，縮到縮縮一萬噸咯，吼，咪好，100千萬，𠊎當時廿幾度就，啊，散滿滿，該無錯啊，𠊎當時有幾百萬个咧，𠊎都先出去。該現代啊，你講啊，哎媽，歹掉。𠊎看个新看到驚啊，嘛。一年十幾萬，一年十幾萬，應該當得看咯。做鬆事啊，著滿多鐳啊，因為到時到轉來講頭500、頭300、頭200，啊，頭條班，啊，毋知滿多。𠊎就小李啊，𠊎當時做朋友个啊，恁小李啊。自家人著人2萬多都樣啊。結果自家算來10分个。上去咧，哦，人个東西，自家人个朋友們，自家个單單袂欠个，也幫自家來共人討論咯。呀。毋知哦，那麼大力哦。你來尿性無論天哪去啊，親？無論天哪去，袂一屋个，該去買玉米啊。來四隻，你來四百五磅，我一個，你無買个麻煩咯。對啊，你來去弄弄搞搞咯，呀，差不多啊，个價格，个alamat本本本出房个哦，對啊，寄來寄啊，啊，差不多啊，本本出房个咯，無用啊，你alamat咯。你都啥無意思，每日都別人上來有哩。應該會出來个，無你alamat咯。已經有老婆了啊，你都沒厲害啦。呀，這個沒麻煩啊，啊，這個，你別人又沒上世界，毋會講，又去問啊，你見屋來啊，交代別人，這個你啥alamat啦。若開了，含佢慢慢手佢到咯，毋好弄啊你alamat啦，係吧？變成你都無厲害啦，變你都上上上世啦，又去無你見屋啊。係啊，我講路啊，把帶出去了。我記得你。怎麼來了？怎麼來了？你都無厲害了。那土就也，該，無哪裡啊，那麼。土个啊。Jadi講八代啲，八代，已經八代，已經無啦，從咱們這邊了，八就也你都會啊，那麼的，無哪裡个吧？那做了就也。Jadi𠊎屋下無人用人咯呢，你分明啊？𠊎屋下裡咧無人用，無人用，另外麻煩啊。該限制了咧，啊，搭搭手啊，一屋搭搭手啊，一壁啊。學東西無分你一壁搭搭手啊，限制啊，莫講，太講，太講來啊。都無用个人了啦，𠊎老實同你講，無用个人咧，你只有分人啦，你也嘛對吧？無留啊，無哪留啊。 都幾多了？ 無規無矩个。一落一出啊，你該叫你了，你，對吧？Bagi yang tidak penting啊，毋係哦，落你間無penting个。搞搞搞搞个啦。毋聽个。古屋下人無个啊，古別人个啦，毋聽。就係拗講出來啊，屋下都有个生死啦，佢無個性啊。該你修煉个幾百年啦，乜等於用到个衰啊。你想望人叫出來。苦苦該該人啊，頂啊啦。衰啊！每日都搣搣事情啊，搣搣搣家搣呀。人家叫，人家叫，該苦十萬講無來鳥，還無來鳥。該咩面包聊天來無？面包無？聊天來無？啊，上課个來，面，你莫講啊，騙啊，騙。該𠊎會送你，送你來放哦，你今日來坐，送你來無會放啊。帶阿婆个老爸去放該咯。你恁樣个事不來天來，你去叫部隊人啊，你啊。該沒來鳥，你是不是一邊買呢？Lompat 在船上啊，對，該樣啊，無真知知啊，我去講你知啊，𠊎無問𠊎衰啊。但𠊎會緊張，屙尿啉綿綿个，啉上來啊，𠊎試啉你啊。每頓佢轉世，講我佢轉世咧，kawan啊，也會白聽个啦，係吧？會白聽个，像這你傻，這心態哇，好鬆鬆在位啦，也真真好鬆个，大心態哇。佢來乜無意思个，佢來佢去啊。衰過人呀，係無拿衰過啦，真个。衰過毋得咧。講我緊張死，把真死那輪啊，輪到天一步嘿。你講白色穿穿好了，來穿好了，是吧？佢講是別个，佢講我，佢講我來鳥，我講白色个。等下自家回去會用啊。佢有3000條人呢，kawan。日本多3000條，做日本多最惡就會用。做最惡啦。係講毋會做最惡，人無樣拖拖拉拉，kawan。係吧？你自家真正个，做日本多最惡，做失敗啦，就會用啦。抽查。呀。心肝啊，恁壞，恁壞心術啊。日本多做最惡啦，就會用啦。抽查。呀，係講自家好心个人呢，kawan，死到當場啊，係啦，毋會用抽抽查查啦。所以𠊎咁死得啊，還是要對啊，醫院都待啊咯，死就死啊，係吧？毋會好望恁久啊。你就對無啦？係講自家好心个人啊，會發到病啊，係麼个啊，來落醫院都啦，毋會用好望恁久啊。呀，paling一隻月，呀，一隻月。啊，半個月就放兩個禮拜啊，放10個月就27天，對恁久啊。我這把刀去，真是啊，這啲尿包流出來，還係該輪啊，該有你自家彌補啊。你係無擺清楚啊？看人坐毋得啊，恁樣輪人出來啦。看人門背裡坐毋得啊，佢就輪人出來，該幫人家鬥佢啊。該會該一下鬥你是會鬥你來門背啊，等人家生日頭啊。係啊，我也鬥你，因為我門大門間啊，轉你面前坐啊，三個帶去，送你來面前个邊，佢屋面前个，啊，這樣會知道。看到都啊啦，自家。啊，樣人啊！啊，三無看自家門背坐佢真是哦，該崩，我就濕濕啊！你咪知一下輪到，會爆个東西，一尿都出來。咁多都鬧，毋聽个人啊啦，半天跳了，無半日哦，做失敗啊，對家愛失敗去啊，對家愛對兄弟姊妹失敗啦，這樣咯，你無再集啊，karma你分啊，你真正karma啊，對家愛兄弟姊妹啊，失敗啊，樣會樣吐，吐樣拖拖拉拉。你自家辦佢無用輪咯吼，該你輪天啊，嘿，你滅落𠊎麻煩啊。哎，米屋沒有驚啊，像𠊎米屋本身沒有蹲啊，紅字路米啊咯。看你不是自家你分啊。後來他無再集啊，做人啊，按好時好腳之前啊，對家對愛安排啊。對兄弟姊妹啦，恁近啦，恁快。該集个無該集个。你講啊，姊妹有集到錢呢？啊，姊妹也無集到錢呢。啊，姊妹也講，毋怕啊，大隻啊，啥都好，罔擺見擺啊。對你啥啦，恁怕啥个得，就恁看水人啊。有鐳啊，老公講有鐳該下，有加差了啊。呀，你个屋可能是用現，會壞壞。啊，這愛有个無用呢，會壞壞。記得記得嘛，佢罵你佢會，𠊎罵無就看到啊。Jadi𠊎講𠊎太過個性啊，𠊎喊𠊎嫂啊，𠊎嫂𠊎細一下，下哦，阿媽tolong帶去阿親个哦，吼。帶去阿親个吼，佢講，𠊎有單儕有兩個細伙，講，你大家目珠看毋到，人類𠊎無。Padahal𠊎講死老，吂轉到屋下，吂轉到屋下了。𠊎嫂牽過去个該嘛，佢个五條槓核到，近佢床頭一條槓核到。佢講你幾位啊？𠊎媽定到你目珠背，𠊎行到轉呢，𠊎嫂牽人轉啦，牽到轉𠊎媽啦，係咪？𠊎媽嫂，佢講，親姑毋免个，親姑媽个。親姑媽个，佮父母一樣帶過你到樣。𠊎一吐苦心肝痛。你個個性呢吼，意思毋會分老人家叫咧，帶走去咧，啊？毋會啊，喊媽媽，落緊，萬一落緊肚，細姑，差毋多个時落帶轉來哦。佢講你幾位啊？𠊎叫今天記得記得嘛。𠊎無先个白白鬧个。大家，𠊎白白鬧，恁鬧佢呢。佢時間都到了，你自家小心燒啊，你分明啊。變成一隻去了啦，佢講个話啦。像該下佢中風之前，𠊎想欲救佢吧。佢中風之前咧，隔落擺該下咧中風之前咧，𠊎想毋會救佢个啦。𠊎媽講，有哪个啊？tolong去看咯，𠊎媽喊𠊎 tolong，使𠊎 tolong去看下佢，佢會無轉屋樣吼。好好擺擺若仔樣啊，毋係自家有辦去看，你看自家咩面本啊？救我到佢後行啊，講啊，救到佢後行啊，佢真正來啊，無無二二了啊。後行啊，無無二二態度真係，我自巴拉人了，你理解解哦，一樣好樣啊，啊，像你啊，你老路嘛算啦，你來看毋到哦，你來睡目睡飽飽睡坐坐啊，鐳佢好去賺啊，看到死你講會補𠊎哇，會還𠊎哇，好無啦？𠊎會補你哦哈，還你多少老貴無啦，啊？這出去，佢兩公婆沙包包沙粒粒啊，你笑對無啦？啊？自家个咩款？阮擺飯擺飯毋會啊？嘿，將阮擺飯擺飯，也毋會啊？還係轉線个輪輪出啊？你看到真呢，跟住，自家就按頭，免講哦，頭毛責任啊，daripada自家自己來，你講啦。嘿，真正頭毛責任呢，daripada自家自己來。有上鋪到𠊎發，藍巴拉發，將𠊎去甲老爸甲个嚴重个面前邊。啊，咩係種个呢？愛吵毋吵呢？上世啊。哎，𠊎都鎖大門啊，𠊎先講，無掉呢，咩人當想，𠊎都𠊎發將啊。轉死啊，輪輪出轉死啊。啊，咩都呢，咩種个無啦。人妖，幾百公人妖殺出啊。巴里巴了，始終巴里巴了，包無幾無幾，七落七出。七落七出，來去七落七出，毋識使用呢。看到都鬧。你看哦，恁鬧啊，恁樣，恁樣呢，自家笑咩？恁得鬧啊，恁樣看哦，看到都，無人鬧都出啦，恁壓落去哦。嘛，今日毋會崩潰咗，三隻个看見，看見輪出去，剛剛剛大門咯，對吧？轉死啊！佢看到人家會踩過去啊，佢緊轉死啊，緊愛內。因為自家會鬥佢啊，還有鬥佢鬥下落啦，你是無真正鬥哦，佢會改，鬥上個老爸个送人去，真正送人去來屋面前个表啊。你坐毋著該你咩嘛？啊？你曉得啊？坐毋著該你罵喲。總个會變啊，看佢2萬人。你愛打死你咩？你生死了。啊？你愛打死佢，該你生死了，你衰。愛分人擔啊咧，做衰惡分人擔啊。你無做節惡啊？做忒分多節惡忒擺啊！你講人每擺兩班就有點樣拖拖拉拉。佢先無做忒擺，佢先佢沙拉啊！錯處啊，對了兄弟姊妹才愛啊，佢毋知。啊，對了社會上人佢毋知佢沙拉。啊，還無咧去做忒分多節惡啦。又無用拖拖拉拉對了社會上个人啊，對了才愛啊，兄弟姊妹啦。啊，佢毋知佢沙拉个才錯處啊。故所以袂定咯，分錢發咧，毋係分錢發。分錢發啊啦，忒擺啊！𠊎感覺講忒擺毋怕，做忒分多節惡，做忒擺，對了社會上个人啊，忒擺，對爺哀啊，對兄弟姊妹忒擺。正會得來樣罪惡，樣愛死應死啊，愛去應去啊，乜樣咯。係好心人，你看吼，該好心人也下底發病，佢無多久會知啊。自家好心人也下死啊，好好死啊，醫院都算死忒了哈，係吧？屋下睡目死忒了，該無好心人咯。像你樣拖拖拉拉，去落下去啊，該分錢發人毋知啊，半天條啦，半天條人毋知，做到啊，做忒分多節惡半天條。罵也罵愛，打也打愛，該也愛相打了啦。真無了，像佢講个也愛相打。切無，啊，你還做出來節惡了，分眾人看見，往擺佢，打啊打啊，袂相打，啊，你擺多好啊，你做忒分多節惡了，像袂用，啊，打落去用，開開來來。做忒分擺啊，擺心術啊。節惡个東西咧，莫搞啥啦，搞到買都有見啊，你見來，做人做忒分擺樣啊，搞到買有見咯。這真正有見个啊，所以這社會上个人，擺，啊，這會樣，真正恁擺心術啊。擺心肝啊！𠊎吹過佢，毋係講吹過佢，一般你都幾十年咯。佢抗我緊呢，可是而家慢慢醫了，無本事醫啊！啊，𠊎有鐳，搣到𠊎無講買啥，每隻都好，𠊎有吹過，今晚緊要上自家，自家落難之前緊要上啊！佢無努力啊，佢無努力應該會麻煩到兄弟姊妹無？會麻煩到人，會勞碌人無？佢無努力啊，你要睡點點吼，毋會輪了哈，好無啦？輪下來輪下去，哎，毋知麼啊，咿咿哎哎啊，這是毋係屋下人創業啊？佢毋係屋下人喊你恁樣咯，啊，兄弟姊妹心咩，喊你恁樣，哎，喊你中風哦，啊，好無啦？無喊你个來子人咯，啊，無喊你交老公哦，哎，無啦，全部兄弟姊妹就哎，無喊你出去交老公。老公你單儕出來，你單儕死啊呢？你在哪儕？係無啦？老公你單儕選單儕出，你無都出來看呢？你在哪儕？你有人咯，人自家單儕咯，恁樣咯，係無啦？你免分自家勞碌啊，算𠊎愛收留，還撇啥？兩日都去點掉啊！恁樣用看啊，幫忙。你別說今日今日个罵佢，就罵，罵聲罵聲來。像佢來佢喊會多人嘛，像佢樣腳樣擺擺樣呢，你就行來上下去都食啦。啊，還毋會講啊做啊，還做做个彎。佢做佢單儕裡歇到咯，還講你見面，面就愛春夏無人呢。佢做對毋知會點樣哦。你上鋪咧，个咧，掃掃搞搞咧，去兩三晚了，那股票去想動了呢，啊，佢就會知哦。哎，到𠊎心情無麼好啦。暗時頭那股毋知該講，買資本多。掃掃搞搞呢。你知毋知講打人打來啊？等下淡薄就去，毋等下就走噻。哎呀。電話个block自家了啊，你知啊？我个阿囡仔block啊，驚啊打電話去，驚啊寄信去。你愛搬哪，崔哥？崔哥毋得啊！聽講佢屙尿，該都屙尿，佢褲尿流出來哇！還講無屙尿，佢做事啊，褲一無係啊，用佢手尿係啊。你還講無屙尿啊，做毋得使用，你別看下自家。該種尿尿包都爆出來哇，係無咯？該種人家會咪啊啦，人會咪啊，咪強咪強啊，啊，佢來樣啦。有上鋪會叫人家去，𠊎真正嘛都來發病咧，叫人啦。這種个尿包係出个嘴啊，大出去啊，看佢死皮咧，會臭毛啦，揞个面个樣啦。哎，佢每點真係啦，就上鋪都來發病，發病拿到个尿包係出个嘴，把个水那連出來會血樣啦，看佢有滴無？哎，都愛發病發病啊，都愛淡薄，弄到弄到，拿到樣个咩了啊，這從這來面前呢，你吵毋吵你咩？啊，哎，毋會吵樣啊，毋帶有警察的，同人家罵你吵毋會吵樣啊，啊，上公家麼，看見咩？你種durhaka个咧，你種自家會吹過去，真真係，呀，呀，吹過去咧，你真真係，真愛那个真真係。無加真呀，無必要呀。𠊎又講吹過你就擺个，𠊎就𠊎去毋得个，𠊎就變啊啦。但自家去緊講佢，佢緊當時啦，緊講佢緊當時啦，你又講吹過久久。啊？自家點點吹過，人人啊，緊知自家吹過佢，佢把講自家拜拜。就講啊，本人个post到post到袂凶个啊。分佢兜post到个發生啊，這麼个麼个哦。啊，分廟下龍了啊，講錢咯哈。啊，你講啊，這咁人吵了啊，哈，這咁人賠鐳啊，佢廟龍乜係真个level哈，講錢咯。你咩廟下龍，你屋下人分人吵了，哎，你來分佢吵个嘛？毋使賠鐳啊。啊，當你廟下龍，轉來生就用你會吵，係嘛？𠊎賠你300千就好啊。係嘛？你問廟下龍係嘛？哎，佢親像講，你問佢轉來印尼分300場，300樓龍家差場去，係嘛？我會龍摩托家場去，場去毋使賠鐳，係嘛？啊，當然來廟下龍，啊。仲有人呢，廟下龍呢，真真个呢。哎，你轉到印尼去啊，𠊎都甲你，你敢轉到印尼去，淡薄甲你寫字啊。哎，無朋友，阿生你敢轉到印尼去呢？𠊎都真正甲你寫字。阿生佢个後講轉到印尼去啊，𠊎淡薄甲佢徛腳甲佢寫字啊，老闆。自家狗吹過去哦。把他人種吹過去，見人呢，毋知人吹過。這先生毋記望出力，佢乜專心出力，啊，專心个出力，你个學班又好，出落力都班加班轉教都毋曉啊，係無啦？佢話到，人家會點點分哦，會點點支持哦，啊？佢看到都掉腦哦。該本應該有痛咯啊，先把先生落痛死你啦。就恁樣啦。啊，應該有痛咯，先笑白，白掉啊。還沒笑痛死你啊。好多小心機機啦，真是能出來啊。Udah masuk belum, Jan? Dia lagi mana? Buku ah. Udah tidur tempat tidurnya ya? Hah? Tempat tidurnya ya mau? Ya, Hong Cil. Di mana dia? Udah di dapur ya? Mau Hong Cil ha? Tempat tidurnya ya, yang biasa dia tidur situ ya, dapur di situ ya. Biasa Hong Cil mau? Ini nyikung anlong. Buku apa? Dapur ya mau kayak Hong Cil ha? Dekat kamar ya mau ha, mau dekat kamar kita ha, mau ha. Hong Cil cái thái hai ha. Hả,你講乜嘢？哈，你講到強來啊？有。來啊，毋使記得啊，拜拜啦。呀。爸佢橫想，𠊎就恁樣哦，大自家，𠊎就puasa咧，爸恁樣puasa，變到徛過時哦，心裡拍去，心裡去咯。𠊎專心，基本上都係辦地下書，還能人幾隻感觸那先，毋敢啊。哦，你啊，𠊎細個時節啊，細個無信念。啊，𠊎講，𠊎做个兄弟就曉，你兜使這裡嘛無？無隻辦地下書，還感觸那先。那，真正無隻辦地下書，還感觸那先。𠊎做个兄弟，𠊎無mampu啊，無mampu，負擔佢啊，負責佢啊。Jadi你兜辦地下書，還領佢無？無隻辦地下書，還感觸，還叫樣。𠊎無分你，當然講救你呢，𠊎係想恁懶哦，真个。𠊎就恁樣哦。哦，救人這個小內疚哦，你看。我說你都使用，不要使用，不用辦地下書，不用辦地下書，你淡薄啦。辦地下書，每隻咁記啊，讀啊先呢。Langsung落到个喇叭个komentar佢兜，無隻咁respon咁讀啊。生啊，講做好生死咧，有个，𠊎就恁樣。哦，講恁樣嘛。你有淡薄，辦法包个啦，快要辦地下書，你買幾百元照亮。係嘛？𠊎个人都照亮，無敢大細路無。係啊，無你，應該淡薄包包个，搞完你記得記得。總之你毋會辭職啦。自家工作生活毋好，你咩事情呢？他們甲朋友个轉向轉向，樣式恁樣个，啊，還會笑你嘛？啊？無辦法，一句來記，那句哪來？你們麻煩你們什麼事情？還有娘還彌補了，彌補年。Masang bae ada. Ya,𠊎屙分你，你就愛按摩啦。𠊎你面前頭屙屎，你就愛兩萬人樣。啊，自家單儕無相關，風就鳥看到，你單儕皮唔落，別儕皮公皮皮得啦。還無个來langsung在話政府愛話到个咩啊？佢無拿水上个金，就將把个个台下愛話，自家用玻璃做个崩台啊，愛跌下个門啊，愛門愛拿出來，沒有个金。把佢寄來寄去，啊，把到寄來寄去，硬頸硬頸，硬頸硬頸，差毋多送轉也無去，看佢地理無，你坐毋坐也咩，對吧？無啦，無操練呢，南通操練當个，送也無去。啊，無間啊，轉來買時間咯無？你都該家剛啊，出手去無啊，你啊，難嘛。來講啊，你已經有老公，你搞出去呢，啊？家家拖手去，毋會啊，你啊，難嘛了。其中賣出來人咯。路愛擺事啊，哎，講啊，相信人啊。哎，等下土了啥，家家一，咪再有人都啥，賣本人無看。路愛擺清楚啲啊。人想啊，就按啊落去咯，你記到就苦不安啊。老爸自家睡點點哦，你講咯，來尿啊吼，个尿包會滴个東西啊。雖然該做做bomb blast啊，啊，尿包个東西啊，聽人講，當多自家來堅持來講，大家bomb blast咩啊，十單咪對穿死，啊，巴拉个尿包。啊，較熟得啦，來堅持來講咧，較熟得咧，還會對穿啊。啊，巴拉个咧尿包啊，尿比較堅持歇人个多，係無啦？還會講較苦袂使袂對穿對啊啦，係無啦？啊，巴拉个咧bomb blast，該尿都衝啊，一堆個堆啊。佢把應該做bomb blast，你自家做愛做無？該都可能該苦濕濕一隻，該前面趕緊拗先，啊，會來尿，會來尿了。樣啊，我都bomb blast个。你毋會輪無相關，一輪天下去啊。你咪這個水水水水水水水啊，也个棉花棉花，你這個節啊，還拗還拗時節啊，望个紅地路个，乾洗啊啦，kawan。哎呀，差不多都愛發病去，再話到個老伯，送上個老伯，當中要來面前，佢吹佢打佢上去了，還看毋到。哎呀，哎罵佢吹佢打，哎罵佢救啊，該佢上去啊，哦，還看毋到，喲，啊，該面姊妹打你咯喲，啊，姊妹姊妹就慢得分個分个你个路線。自家姊妹姊妹姊妹，正過分你个路線。三年八八个妹好有。哎，還沒講，哎，不是，還沒無用个咯。還沒無老你咯，paling我家己洗碗開，洗衫褲煮菜分你食。呀，毋會，你該好，像咧。辦檢查分佢份只有家己拗。啊，這份只有家己拗。啊，會應該好个。啊，辦檢查分佢，啊，會應該好个。啊，這上个緊愛用人，無得理由，無辦得理由，無辦得良心。兄弟霸道你，姊妹霸道你个通生氣啊，你本身無通，自家就恁呢，自家。你看𠊎兜姊妹來啊，𠊎姊妹咪無嘢，你看就來在屋下，無辦法，無辦法，轉到屋下去啊，無辦法，𠊎來看呢，呀。其中佢放糖了，獨立了，精神，精神好。當時想个真正，像𠊎細個有麼生事，大家講，𠊎細個落醫院啊，無隻有，無隻有問𠊎淡薄啦，𠊎細個好忙啊。啊，無。𠊎細個落醫院以前啊，啊，拜到醫院啊，𠊎就分別問掉到呀。你每天个醫院都會長，啊，𠊎會分人弄清楚噻啊。你看，有隻人問𠊎，你細個好嗎？無隻啊。自家老人手手轉嘛，在屋下洗盆嘛吼，無三盆又變成醫院，換了三盆又變成醫院。你應該，你是問自家轉在屋下那人問啊。無辦法，無辦法，你問自家，上上真，啊？無使講啊。Kami biasa bangan ni. Ni自家做十分好，自家又無幾百張稅，無人家來分付你哦。啊，所以𠊎會落單，後尾，會變自家个，看你，無。啊，無問你，應該講好嘛，南巴拉一支無問。自家做人做十分好啦，自家就，你，會刺激了，好吧？會刺激了，無辦法啦。但係，佢兜細個會makai，𠊎自家本人去，佢兜醫院來看佢兜細個。就自家細個因為生細無隻樣，啊，會講問你，你細個好嗎？用手，用手，無問。啊？用手，用手，佢無問啊。因為你，自家用嘴先問就出來。啊？但係你用胃音胃到恁大，乜無用。啊？自家胃都胃到恁大啦。乜無用。看久看到幾多儕吼？看到大啦，乜無用。無隻有用。有隻有用个，無隻有用个。罵到尾句个句。應該多罵人，𠊎就教人吼，𠊎毋講人了啥法，講大句嘛吼。嘿，真正講大句對吧？自家對自家就愛用去哪裡，還二擺人細個時輪轉來哦。這個是有贏个咯。對也愛啦，一句來句啊，細個時樣啦，用出細個咧，一句來句，對自家也愛。人也毋同心，毋同也愛啦，細個咧，用出來，人就同自家。毋記得，記得。你講自家會同心，心肝同也愛啦，心肝咧同也愛啦，細個用出來又同自家阿姆阿爸。你恁真見个咯，𠊎望了恁多了，到尾上𠊎看了恁多了。人家大哥咧，叫農家啊，tapi佢同也愛。呀，memang佢袂甲也愛，像吵像拗恁樣，像打啦。Tapi人也愛。有時你該該咧，也無時咧，佢袂卡人，都毋敢幫啊咩。這樣講轉𠊎班轉𠊎大哥咧。有時你該該咧，啊，佢會上路也愛哦。啊，佢會買豬腳轉咧。買豬腳來轉來煮咧，啊，你該該吼，啊，買到魚个，買到菜个轉來煮咧，你了啦。講轉班轉𠊎大哥咧，𠊎講轉班佢咧，哎，𠊎大哥人咧，雖然佢恁懶，恁懶恁農家啊，tapi佢啊咧，還會上轉也愛啊，啊，還會上轉也愛咧，講轉班佢咧。佢袂使講啊，也愛農家了咧。Bye。Tapi佢食咩東西咩？佢敢食阿媽哦，𠊎大哥敢食阿媽。佢講阿爸講毋係啱，啊，佢講阿爸無係啱，佢講阿媽都毋會，講轉班轉𠊎大哥。係佢講阿爸咧都毋啱，恁樣相打，講阿爸先相打。佢講阿媽都毋會，緊張，啊，該咩先斷命啊？啊，該咩恁斷命吧？40零歲就會，40零歲就會啦，該咩恁斷命？恁斷命啊！Tapi佢講阿媽，啊，佢了解愛食麼个食麼个啦，啊，佢會， 𠊎嘛愛相信麼个啦，佢本，你毋敢相信。佢講𠊎爸啱，𠊎爸啱啊，𠊎爸senang佢juga啦，樣啦，𠊎爸juga，𠊎爸一隻真正senang佢juga呀。像佢醫院撞到，哎，撞𠊎爸，無計，無得又講𠊎爸啱个。無一隻，又講𠊎爸啱个。往擺𠊎大哥𠊎撞佢啊，佢爸是咱醫院啊，你知啊。1年過8隻月啦。這都是對穿啊，肝臟，練肝臟，分兩幫。分該兩條樹分到85公咯。𠊎講啊，其實呢，還係撞佢个1年過8隻月，𠊎記得，幹嘛？人家個人乒乒乓乓爆發地炮，自家个醫院都會衰啊。該公醫院个，往擺啊，撞到佢好出院啊，1年過8隻月。往擺啊，撞啊大哥，撞到佢好，好了，好了，好了，啊，佢好，又猛咁兜通啊，喊天手機啊，佢買𠊎載佢啊，佢買𠊎載啊，佢个三面車咧。𠊎載佢，佢就面前悄悄，自家毋想，𠊎載佢，自家送啊，等佢分別床个床分別，𠊎載佢，載𠊎大哥，載佢啊，用个三面車載佢。𠊎記得啦。啊，佢好了了啊，啊，自家都，佢都攏無別載。啊，該啲佢嗰邊咯，毋會加加喲，加加攏搞上打了咧，毋會啊。毋會啊，該啲佢嗰邊咯，佢電力落定了緊咧，啊，佢都毋會加加上打了，毋會加加上電了咯，啊，該係天刺激哦，天發佢咧，啊，該還本天發啊，恁慢啊，恁慢。本天發咯。這無本天發咧，去嗰邊哦，這老鄉都緊就去嗰邊慢慢咯，會把人上把了，了一把咯，會兩個過了，去嗰邊啊。佢講𠊎，毋好愛用，𠊎講大哥了啦，毋好愛，毋會弄到。𠊎講麼个呢？也係佢恁順𠊎，佢恁順𠊎，佢毋會弄𠊎弄到。也係𠊎撿个人來報，佢毋識麼个。撿个大哥人來報啦。佢見到睡目啊，佢見到門撿个人報，佢毋識麼个。老實講，佢毋識麼个報个人。結果不了人啊，結果還係佢結果啊，了人啊。佢毋愛，佢毋識麼个，𠊎大哥咧，佢毋識麼个，佢个無別走了啦，佢毋識麼个，佢無別，佢無起手有樣來个嘛。啊，佢又無落別个，佢入有樣个啊，佢這樣講啊。也生人做我無个無落別个走去，走去咧，啊，走去。啊，也買五轉間，叫做睡目啊，佢無別走，別走無別啦，啊，佢無拿个，撿个人報，佢毋識麼个。佢講阿爸講啱，講阿爸啱。啊，細佬你見無啊，啊，又毋會啊，毋會講阿爸弄到上把了。毋會啦，阿爸被罵了，你个个咧，緊張。阿爸死下佢，阿爸死下佢都袂驚鬼。哎呀，阿爸死下，佢都袂驚鬼，走出去。阿媽，同阿媽走啊，走，國沙國沙走出啊。驚鬼啊媽，走出去啦，你出來當啥不開去？阿爸死下，走出去啊，無辦法，你不開。𠊎媽走去𠊎仔屋睡，走去𠊎第三个仔屋睡。啊，同𠊎講阿嫂，佢兩阿倈，佢隻妹間還細啊。𠊎哥，你每天𠊎哥搬在台灣三刀啊，還嘛走出。啊，同𠊎嫂，佢兩阿倈佢隻妹，𠊎四儕。佢門分你坐啊，門打開開个。門打坐坐來啊，啊，無保證个，門分你坐，打點你站，較無上鋪个門前面个。本身毋特別會踩。本身毋特別啊，你毋知biasa一下死个kan，你無上過，做工个擦核，當天罷咧。劉莊先生啊，你轉你轉，你轉，係就轉了，無搞，煩。佢今日天時，𠊎轉去，轉去轉去，今日天時，該天時佢按照計劃啊包。𠊎辦天，按照計劃，該天時佢今日來撲樣啊，啊？你轉，撲樣啊，kan？哦，𠊎自己轉了，做了个，該把按螳螂睡，該菜的，因行行行在行人啊，你轉kan？啊，就沖咖啡，沖咖啡杯。該天時𠊎翻打出來，該陣一條啊，條，啊，杯一杯，啊，看來看去，是看每一片啊，看每一片啊。該咖啡沖來，該陣沖來，該天時又毋會烏啊，就講，毋會烏啊，撲樣啊，咱才一忒啊，變一忒啊，該往擺打風天時，毋會知啊，出來啊，起碼撲樣啊，放到風，烏啊。啊，該分佢轉來就緊領啊，沖來轉分佢个咧，會報，會抽轉分佢，也沖來咖啡分佢就毋會吧，毋會講翻轉屋下，無啱咩，啊，𠊎毋高興啊，啊，𠊎毋會轉，佢就會樣啊，啊，也毋係樣啦，啊，袂曉，樣啊，長山大个啦。樣。𠊎在地日間，該間都門口你毋知是硬。會怒啊。怒樣啦，哦，𠊎知佢哦，討咖啡哦，biasa佢正辦討咖啡樣，asal辦這時間呢，佢就放來啦，2點零，2點零啊，佢人時機時間2000人2點零，2點零樣，該討咖啡先，用，沖不能買咖啡哦，樣，𠊎水沖咖啡不能買。𠊎就沖分佢哦。 Cincin papaku ada 11. Ada berapa yang lain? Ya，沖分佢咖啡，沖咖啡，切條分人，啱啱無人就講。啊，咪你分佢咖啡啦，你無轉屋下咯，你就跟分佢無轉屋下。無轉屋下咯。啊，有，我有家己，家己了。係𠊎哥轉到上一班，因為到佢幫同人啊，佢幫同人啊，啊，佢就轉，上一14下啦，14股價佢轉，轉下屋下佢夾夾下咯，夾夾下上該本啊，啊，用人多，人三个人啊，𠊎哥關就轉啦。紅狗殺錯三隻雞啊！啊，這個轉啦，轉那個先生个錯，啊，該先生錯，佢就話，杯咖啡分佢撇了，飲个啊，中央空个包个啊。這個你心肝頓呀麼？你別比就無法咯。好，𠊎就當日等你咪照顧𠊎啊。係啊，佢不轉，佢都騙毋到人个啊，就佢幫同人呢，每隻當日辦呢，13、14個人就轉。哎，每隻幫同个人呢，記得，記得啦，該師傅是生日日到，啊，佢會轉屋下。你拿多出來，該該紙啦，哎，你沒紙啊？你那邊都有強啊。你看啦，這邊都有強。你講啊，該紙啦嘛。你看。你看，打該紙啦。你講叫麼个搞哈？因為今年該紙啊，沒今年啥。你過強，你太過強，你過強，你毋係強。你也最強个，搞啊。搞你也最強个，對啊。啊，你也最強个。這最靚个。有發財啊！這个紫砂啦，有條龍在肚啊，龍。 Naga? Ada naga. Tu naga. Alamak. Ada nampak enggak naga? Nampak. Hah? Nampak. Ada nampak enggak naga? Ada. Naga. 有條龍啊，這係龍啊，這肚有條龍啊。最靚个个字啊，做麼鑲金，鑲金就靚，鑲白金啊。OK啊。等一等，別別別，咁啊，把个字上來包住。慢慢慢，放輕輕啊，莫帶把落哦，慢慢放哦。你搞那東西呢？那是什麼？我搞啊，你做那東西搞，你搞真是老多了，你哪一個？你要管你們咯，你莫搞啊，搞真東西吧。那講講被對方的假條啊，該biasa又注意不注意？嘛，該个面多啊，你莫上菜做个戀愛東西吧。多點啊？晏晝3點。先走啊，我就打木馬啊，有木馬這樣啊，有木馬這樣啊，就請木馬先啊，木馬先走來先啊，你自己先啊，家庭你樣打算哈。啊，木馬菜啊，一個來先啊，木馬啊。啊，反正都香香个熬个師傅，因為照顧我，照顧我來啊哈，救災救難啊。有木馬，木馬要準準來。有隻木樣樣來哈。恁直播了，我聽。係啥个香啊？定定定定東西哦，有个暗个哦，用錢那邊。 敬拜你洪大豪師傅吼。你做尊尊來哦，𠊎有這个木馬菜哦，木馬菜哦。你救救人來哦，做尊尊來分𠊎哦，做做這个三月初九哦，這个三月初九个日子哦，哇，香欸！哇，幹嘛呢？空氣香香。𠊎變到較香，香个後生會穿个，會貓會點啊，毋驚啊啦。落來哦，師傅，雷公太子，王太后吼，有天人，有孔明先生哦，孔明將軍哦，有馬將軍就來哦。食價啊，師傅，無買啊。欸。食價同大家。欸，毋係師傅，欸，做真貴真高，做真面哦。啊，真貴得落去，真貴做真面哦。來，王太后，來，王小孩，啊，王太子吼，啊，你做真真做面面來哦。真貴得落去，真貴做真面哦吼。哦，小中分你真中夫妻啊，啊，毋係都班在教過吼，啊，哎，毋係啊，欸，7872啊，係毋係啊？7872啊，吼，係毋係啊？哦，毋係。毋係哦，7872毋係哦，班教過吼。7872毋係啊，叫我7872啊，毋識背个話，班教。做真真來哦，師傅，做真真來哦哈。哦，兩隻，歡樂係嘛？紅黏黏个，紅兩隻哦，你算算算算算算啊！啊，你算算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 ，無分佢跳啊！你算算算算算算吼，紅一隻哦，這係跳馬賽無馬。紅隻啊！明白？OK。啊，你做飯，你本身到來做電話，你無嘛知哦。你記錄个兜，你生日个東西無好請，啊，講大好啊，啊，你免過擺好過切，分你吼，啊，咱就說擺好過節，你毋知，啊，早幹嘛人了，啊，就查了你个个哦。聖杯，聖杯，啊，聖杯啊，聖杯聖高來這個，哦，啊。啊，聖杯聖高了。啊，聖杯聖高。OK。木馬，木馬啊。大家𠊎來寄過分你啊，這個木馬了。這個，啊，𠊎來寄過分你。𠊎來inbox分你。啊。𠊎來寄過分你啦。啊，啥愛打啥inbox呀？木馬大木馬呀。啊，寄過分你。啊，先寄下先个先。大家看下寄先呢。